สวัสดีครับพี่น้อง FC สาวน้อยเพชรบ้านแพงครับ บรรยากาศสดๆ ตอนนี้เฮาอยู่หลังเวทีครับ เฮาสิมาเบิ่งนะครับ อีหล่ามาฮอดแล้ว เฮ็ดหยังแน่น้อ อุ๊ย แรงเนาะ ทำไมเหลียวมาทางเนี้ย เฮ้ย เขาไม่ได้เยี่ยวนะ เขาแค่ทำคอนเทนต์เฉยๆ เขาคุยเรื่องอะไรกันนี่ เขาคุยเรื่องอะไรกันนี่ ทำคอนเทนต์จนเปลี่ยนเบาะใหม่เลยเนาะ คอนเทนต์ที่ไม่ได้เตรียมมา ไอ้คิวมานี่ พ่อเมื่อกี้พ่อยัง เดี๋ยวมีกระดาษลุงเอาลงมาเราอยู่ในกระดาษ มาฮอดก็มาต่อยเขาแหม เออ บ้านไม่เหมือน ข้อการ สาวเหรอ มาฮอดก็มาต่อยเขาแหม แล้วก็ไปหนองคาย เที่ยวท่าเสด็จ ไปเที่ยวท่าเสด็จ เราจะไปซื้อกระเป๋าลาว พ่อกันใช่เนี่ยบ่เคยไปนอนพักนำหลายจักเทื่อดอก เออ อย่า เออ เอาไปสังคมวิวดีก็ยังนี่ก็บ่ไปนำเขา พอเฮ็ดงานลูก พอ จะเฮ็ดงานอิหยัง ถ่ายแต่หน้างานนะ แทนที่สิมาถ่ายหลานนี่ ถ่ายหลานได้หลายกว่า แหม โดน โดน เขาแล้ว อุ้ย โดนซะแล้ว ไปไปดอก เก็บลิขสิทธิ์เด้อบัดนี้ เออ เอาแล้ว เอาแล้ว เดี๋ยว ไปหนองคาย เอิ้นนี่เราไปนอนหม่องใด เราบ่กล้า เราบ่กล้านอนรีสอร์ทดอก พ่อกันใช้ บ่ ไป พอแม่หน่อยสิจ่ายให้ก็สิไปอยู่ เออ บ่ได้ โอ้ย แม่หน่อยบ่เคยยากจักเทื่อเรื่องที่พักนะ อย่าสิว่าแต่ค่าที่พักแล้ว จ้างฮอดบ้านน้องดาวให้เนาะ พ่อท็อป 3000 แล่นตามกันไปเคาน์เตอร์ เพราะปานอันใดเนาะ ยังไปจ่ายเงิน อาจารย์เท่าไหร่อาจารย์ บอกผู้อยู่ในเหตุการณ์บ่ เวลาจ่ายเงินน่ะยากกันจนว่า พ่อนนท์กับแม่หน่อย สู้กันแต่ละมื้อยามสิจ่ายเงิน บ่แม่นไปเกี่ยงกันจ่ายเด้ ยากกันจ่าย ยากกันจ่าย สู้กันน่ะนะ แป๊บเดียวสิ 20,000 แล้ว ไปตลาดต้องร้อยสิ เพราะว่าแม่หน่อยเราชิงซื้อยิ่งใหญ่ก่อน ไปกินข้าวก็ต้องยากจ่ายกัน โอ้ย โอ้ย ปวดขา สิไปนอนรีสอร์ทหนองคายก็ปวดขา พ่อนนท์ใส่ได้ มีของลงไปบ้านเป็นอุ๋งอิ๋ง รัตนาพร ไม่มีอย่างเดียว พ่อนนท์คือใส่ได้ ใส่ได้ยังว่าพอดีเนี่ย 2XL โอ้ย แล้วแม่ขีดหัวไว้ เอา เดี๋ยว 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 เอา แล้วก็ โดนเซอร์ไพรส์หนัก เฮ้ย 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 โกดเอาเอง โอ้ย อีกกดสั่งเนาะมื้อนี้ โกดเอาเอง โกดให้แม่พร้อม เลือกเอาเอง เดี๋ยวจะสงสารตัวเองแม่ พอดีเลยมาหอด สวัสดีครับ โอ้ย ฉันเมื่อย ฉันเมื่อย เออ อิงที่เราอยู่เมืองนอกนะ บูเบื่อมาสุด เออ บ่คือได้รู้ เป็นหยัง ป๊าด เต้นพ่อกันใช่คืออยู่จังสี่แน่มื้อนี้ มันคือเอาแถว อากาศ ในยังกินซุ่มวะ ญาติ ขอบคุณทุกคนจาก ญาติบ่ซื้อไป เอ้า ขอบคุณยาย ร้อนๆ เลย หมดไงเลย แม่ แม่จะบอกแล้ว แบ่งพ่อเอกกินแน่เด้อ แบ่งพ่อเอกกินแน่เด้อ อีหล่าไว้ก่อน แล้วขังไว้ถ่าแต่ว่าหลายมื้อ โอ้ย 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 เด็กมันตกใจ อันนี้แม่หน่อย ไก่ย่างเขาสุกกว้างอยู่ อ๋อ ไก่ย่างอีก เอาแต่แบ่งหมู่ เดี๋ยว เดี๋ยว แล้วแต่สิแบ่งให้ อันนี้ เลิศมากินข้าวไปเยอะ เพิ่นฝากมาให้แล้วกัน อันนี้ให้เบา ขอบคุณครับ จาก เดี๋ยว ไก่น้าจอย เดี๋ยวโอนเงินมาติ อีกโกด ย่างครับ เดี๋ยวโอนเงินมาติ ก็ไปถ่ายคลิปอยู่ มาทุกรอบ มีของมาฝาก โอนเงินมาแล้วตัวมันอยู่ไส ฮ้อน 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 ฮ้อนแฮงไปเนี่ย ว้าว สุดยอดครับ สุดยอด เปลี่ยนกะ เอาหัวนี้ไปบ้าน มาเซอร์ไพรส์จ้ะ มาเซอร์ไพรส์ ผู้ใดขโมยอยู่ไก่ย่าง ป้า เจ้าบอก ป้าผู้ใดคือใส่ขี้เข้บักกดดิ บ่แม่น ที่ว่าซื้อ อ๋อ ที่ว่าเป็น ว่าซื้อน้ำหอมมาให้บักกด มันน่าบ่อาบเลย ซื้อน้ำหอมให้บักกด เปิดได้ปะล่ะ จังบ่เจ็บขา แม่โทรหา แม่โทรหาหลายเทื่อแล้วเนี่ย แต่ว่า โทรเมื่อใด มื้อนี้บ่ มื้อนี้ เบิดฤทธิ์สลบสลาย มาบ้านแม่ คนมีหน้ามีตา จ้า มานั่งนี่ก็ได้จ้า มานั่ง มานั่งครับ นั่งข้างในนำกันครับ ไป พ่อกันใช่ เดินเลยครับ เดินเลยครับ กลับมาเลยครับ นี่ครับ มา นี่ครับ มาหลายผู้หลายคนครับ มาให้กำลังใจหลายอยู่ หลังเวทีครับ เขาไปนั่งเลยครับ เขาไปนั่งได้เลยครับ นี่เขาไปนั่ง เขามาเลยครับ บ่ต้องอายครับ เขามาเลย สวีเดน อันนี้ซื้อมาจากเขาซื้อกว่า แม่ของคุณแม่มันกี่ถูกไหม ฮ้อนสิ ฮ้อนแฮงอีหลี ฮ้อน ลมมันผ่านบ่ได้แม่ บ่ นี่ปูมันเป็นทางนั่ง ทีวีใส โทรศัพท์บ่แม่น เออ ทีวีก็เห็น เปิดยูทูบใส่โทรทัศน์เนาะ เปิดยูทูบใส่โทรทัศน์ เอาบ่เบิ่งดอกจอน้อยๆ ถืกใจเป็นคัก แล้วแม่เพิ่นที่ว่าฝากของมาให้เพิ่น ฝากกระเป๋าเงินกับไอ้นี่มาให้เซ็นว่าซั่น แม่สิกลับมื้อใดบัดนี้ แม่กลับไปขึ้นเครื่องวันที่ 22 ผู้ว่าสวยหนึ่ง สวยยังเนาะ ผิวเราดีๆ อ้าฮ้อน เอ้ย ตายตาย ฮ้อนเอาคักยังวะ อันนี้เพิ่นฝากกระเป๋า ที่เด่นหนาว เอาโต๊ะเข้าไปอีกก็ได้ตัวครับ เนี่ย โต๊ะเข้ามาให้ ตอนนี้มันเข้าเนาะ เพิ่นฝากให้เซ็นให้หน่อย มีแต่พี่จุ๋มข้ามเพิ่นมา เป็นคนละขับวันนี้ ฮ้อนแฮงมื้อนี้เอา ฮ้อนคักฮ้อนแน่ ฮ้อนกระดอกกระเดี้ย ไอ้นอนเบิ่งอยู่ไอ้กลุ่มปิด เซ็นให้เพิ่น เนี่ยนิดมาแม่ มีแต่คนสวย ๆ จ้า แม่เบิ่งตลอดเด้อ แต่ว่า เพิ่นอาบน้ำแล้ว ได้เบิ่งเพิ่นไห้หยือเบิ่งบ้านบ่ แม่เฮาเฮ็ดอัน โอ้ย เดี๋ยวจะไปกินน้ำขนมปี๊บพอดีเมื่อไหร่เนี่ย อันนี้นี่ ยังพอสดนั่งนี่ติดบอกกันจัดการแล้วได้ไหม ให้แล้วได้ห้าได้การ มีภาษาลาวได้หัวนำเล่าปกติ อันนี้ยังไม่ของกับอีกคนยังกัดได้ก็เลย ก็อยู่กับตา อุ้ย อย่างนี้ นี่ เล่อยู่ไส เล่บ่อยู่ เล่ว่าตา เล่ว่าตา อันนี้เซ็นให้แม่นำแน่ลูก โอ้ย นี่มันเซ็นให้อยู่ แล้วรุ่นนี้มันให้แม่นำ เบิ่งเจ้าใส่ในนี่ลูก ในนี่ มันต้องกดก่อน จับมือหน่อย เอาเข้ามาเซ็นเลยครับ เอาเข้ามาครับ เอาเข้ามาได้เลยครับ ขาประจำเนาะ เอ้ย เออ ขาประจำ ตัวเต็งแม่ แม่น เต็งแล้วก็นอนไปเลยเฮา อู้ ว้าว ดีได้ อุ้ยเอ้ย ให้แม่มันมาเฮงๆเด้อ อุ้ย ขนคิง กดผิดเด้อพี่น้อง ขอโทษ ขนลุก โอ้ มาจากสวีเดน เดินทางไกลเลยครับนี่ สวีเดนมันเป็นเมืองหนาวบ่ ตอนนี้มันเข้าหน้าฮ้อนแล้ว ขึ้นนั่งเทิงก็ได้ครับนี่ ผมขยับเก้าอี้เข้ามาเด้อ อ้าว โอเคครับ แม่เพิ่นบ่มานำบ่ นี่เด้ บ่มีคนรู้หยังค่ะ บ่เห็นกัน ร้อนบ้านเขากับร้อนบ้านเรา นี่ครับพี่น้อง อันไหนร้อนกว่า คลิปนี้ก็ฝากพี่น้องไว้ส่ำนี้ครับ ท้ายคลิป ฝากพี่น้องเข้ากลุ่มนะครับ มื้อนี้ครับ 129 บาทครับ เข้าไปที่สาวน้อยเพชรบ้านแพงแฟนเพจนะครับเนาะ มื้อนี้ก็สิเป็นโชว์สตอรี่พ่อโจอุ๋งอิ๋งนะครับ วันที่ 3 แล้วนะครับเนาะ ครับ คลิปนี้ฝากพี่น้องไว้ส่ำนี้ครับ สวัสดีครับ